ތަފާތުކުރުން ނައްތާލާ ދިވެހި ކޮންމެ ރަށަކަށް އަތޮޅަކަށް ހައްގު މިންވަރު ލިބޭގޮތަށް ރާއްޖޭގެ ހިންގުމުގެ ފަށަލަތައް ކަނޑައަޅައިގެން ރާއްޖެ ހިންގާތާ މިހާރު އެތައް ސަތޭކަ އަހަރެއް ވެއްޖެ. މުޅި ރާއްޖެއަށް ކަނޑައަޅާފައިވާ އެޑްމިނިސްޓްރޭޝަންތަކާ، އަތޮޅު އެޑްމިނިސްޓްރޭޝަންތަކާ، ރަށު ހިންގުމެއްގެ ދަށުން ރާއްޖެ ހިންގާތާ އެތައް ޒަމާނެއް މާޒީވެގެން ދިޔަ ފަހުން، އަނެއްކާވެސް މިވަނީ ރާއްޖެ ހިންގުމުގެ ފަށަލައަށް އަލުން ތަރުތީބުކުރުމުގެ ފުޅާ ބަހުސެއް ނެތި، ރާއްޖޭގެ ހިންގުމުގެ ފަށަލަތައް އުނި އިތުރު ގެންނާން ހުށައަޅާފަ. ނަމަވެސް ސުވާލަކީ، 5 އަހަރުގެ ކުރު މުއްދަތަކަށް ރާއްޖެ ހިންގުމާ ހަވާލުވާ އެންމެ އިސް މީހާޔާ ދައުލަތް ހިންގާ މީހުން ޖަވާބުދާރީކޮށް، ރާއްޖެ ހިންގާނެ ގޮތުގެ މަގުދައްކަން ތިބޭ ރައްޔިތުންގެ މަޖިލީހުން ކޮންޓްރޯލް އޮންނަ ބަޔަކު ބޭނުން ހިނދަކު، މުޅި ރާއްޖެ ހިންގުމުގެ އޮނިގަނޑު އެފުށް މިފުށަށް ޖަހާލުމަކީ ގައުމަށް އޮތް އެންމެ މަންފާ ބޮޑު ގޮތްތޯ؟ ރާއްޖެ ހިންގުމަށްޓަކާ މިހާތަނަށް ކަނޑައަޅާފައިވާ ތިން ފަށަލައިގެ ހިންގުމުގެ އޮނިގަނޑުގަ ހުރި ކޮރުކަމަށާ އުނިކަމާމެދު ވިސްނާ ފިކުރު ކުރަންޖެހޭ. އެކަންކަމާމެދު ވިސްނާ ފިކުރު ކުރާއިރު، ފުރަތަމަ އުފެދޭ ސުވާލަކީ، މިހާތަނަށް ތަރުތީބުކޮށްފައިވާ ތިން ފަށަލައިގެ ހިންގުމުގެ އޮނިގަނޑުން އުއްމީދުކުރި ވަރުގެ މަންފާއެއް ނުލިބުނީ ކީއްވެގެންތޯ؟ ވަކިން ހާއްސަކޮށް މިހާރު އަމަލުކުރަމުންދާ ގާނޫނު އަސާސީން ތަސައްވަރު ކުރި ގޮތަށް ރާއްޖެ ހިންގުމުގެ އޮނިގަނޑު ނަފާ ނުލިބި ފަހަތަށް ސޮއްސާލާފައިވާކަމަށް ބުނާ މީހުން ބުނާ ސަބަބަކީ ކޮބާތޯ؟ މިހާރު އަމަލުކުރާ ގާނޫނު އަސާސީ ކަނޑައަޅާފައިވާ ތިން ފަށަލައިގެ ހިންގުމުގެ އޮނިގަނޑުން މަންފާއެއް ނުލިބުނު ކަމަށް ބުނާއިރު، އެ އޮނިގަނޑު ގާއިމްކުރި ހަގީގީ މަގްސަދު ހާސިލްކުރުމަށް ފުރަތަމަ ފަށަލަ ކަމަށް ކަނޑައަޅާފައިވާ މުޅި ގައުމުގެ ހިންގުމުގެ ފަށަލަ ނުވަތަ މައި އެޑްމިނިސްޓްރޭޝަން، ދެވަނަ ފަށަލައަށް ނުވަތަ ރަށު ހިންގުމަށް ޖާގަ ދެނީ ކިހާ ވަރަކަށްތޯ؟ މިއީ ކުރަންޖެހޭ ވަރަށް ބޮޑު ސުވާލެއް. ފުރަތަމަ ފަށަލައަށް ހަވާލުވާ މީހާ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހީވެފަ އޮންނަނީ ގައުމަކީ އޭނާގެ އަމިއްލަ ތަރިކައެއްހެން. އަދި ވަކިން ހާއްސަކޮށް އޭނާ ތާއީދުކުރާ ބަޔަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކޮންޓްރޯލް ލިބިއްޖެނަމަ، އެންމެ އިސް ހިންގުންތެރިޔާ ރައީސަށް ޔަގީންވާ ކަހަލަ ކަމަކީ، ގައުމުގެ އެންމެހާ ވަސީލަތްތަކަކީ އޭނާ ބޭނުންހާ ގޮތަކަށް އޭނާ ބޭނުން ކަމެއް ކުރަން ހުރި ތަކެތި ކަމަށް. ނަތީޖާއެއް ގޮތުން ގާނޫނު އަސާސީ ތަސައްވަރުކުރި ދެ ފަށަލަ ކަމަށްވާ އަތޮޅު ހިންގުމާ ރަށު ހިންގުން ވާކޮށްލާ. ނަތީޖާއަކަށް ވަނީ އަތޮޅު ހިންގުމާ ރަށު ހިންގުމުގެ ފަށަލައިން ކަމެއް ނުކުރެވޭ ވަރަށް އަތޮޅު ހިންގުމާ ރަށު ހިންގުން ބާކީ ކޮށްލާފަ ބޭއްވުން. ގާނޫނު އަސާސީ އިސްލާހު ކުރި ހާއްސަ މަޖިލީހުގެ ބައެއް މެމްބަރުން ވިދާޅުވާ ގޮތުގަ، ރާއްޖެ ހިންގުމަށް ތިން ފަށަލަ ކަނޑައަޅާފަ ވަނީ ހާހަކަށްވުރެ ޒަމާންވީ ހިންގުމުގެ އޮނިގަނޑަކަށް ބަލާފަ. އެއީ ކޮންމެހެން އޮންނާން ޖެހޭ ތިން ފަށަލަ ކަމަށް އެމީހުން ވިދާޅުވޭ. ގާނޫނު އަސާސީން ދައްކާ އެއް ހަގީގަތަކީ ހިންގުމުގެ ތިން ފަށަލަވެސް ހިންގަން ތިބެންޖެހޭނީ ރައްޔިތުން އިންތިހާބު ކުރާ މީހުން ނުވަތަ ބަޔަކުކަން. އަދި ގާނޫނު އަސާސީއަށް ނަޒަރު ކުރާއިރު، ކޮންމެ ފަށަލައަކަށް ނިސްބަތްވާ ވަސީލަތަކެއް ހުންނާނެ ކަމަށާ، އެ ވަސީލަތަށް ރައްކާތެރިކަމާއެކު ބަލަހައްޓާ، އެޔަށް ގޮތްނިންމުމުގަ އެ ފަށަލައެއްގަ ހިމެނޭ މީހުންގެ ބަހެއް އޮންނަން ޖެހޭ ކަމަށް ފެނޭ. އަދި އެ ވަސީލަތްތައް ވީހާވެސް ގިނަ ދުވަހަކަށް ބޭނުންކުރަން ލިބޭނެ ގޮތަކަށް ތަރައްގީކޮށް ބެލެހެއްޓުމަކީ، ފަށަލަތައް ހިންގުމާ ހަވާލުވާ ބައެއްގެ މައްޗަށް އޮތް ވާޖިބެއް ކަމަށް ފެނޭ. އެއީ ޤައުމީ ފެންވަރުގަ ވަސީލަތްތަކާ، އަތޮޅު ފެންވަރުގަ ވަސީލަތްތަކާ، ރަށު ފެންވަރުގެ ވަސީލަތްތައް. ރާއްޖެ ހިންގާނީ ލާމަރުކަޒީ އުސޫލުން ކަމަށް ކަނޑައެޅުމަށްފަހު، ގާނޫނު އަސާސީގަ ވަނީ އިދާރީ ދާއިރާތަކެއް ކަނޑައަޅާފަ. ހުރިހާވެސް ބޭނުމަކީ ޒަމާނުއްސުރެ މަރުކަޒުކޮށްގެން އުޅުނު ވަސީލަތްތަކާ ހިންގުމާ ގޮތްނިންމުމުގެ ފުރުސަތު އެންމެ ކުޑަވެގެން އަތޮޅުތަކަށް ދިނުން. ނަމަވެސް މިދިޔަ 17 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ ކަންކަން ހިނގީ މުޅިން ތަފާތުކޮށް. ލާމަރުކަޒީ އުސޫލުން ގައުމު ހިންގަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީގެ ބަޔާންކޮށް، އަދި ރާއްޖެ 20 ސަރަހައްދަކަށް އިދާރީ ގޮތުން ބަހާލުމުގެ ބޭނުމެއް އޮންނާނެ. ރާއްޖެ އިދާރީ ގޮތުން ބަހާލާފަ ވީނަމަވެސް، ގާނޫނު އަސާސީން ތަސައްވަރު ކުރާ އެހެން ކަމެއް އެބަ ފެނޭ. ލާމަރުކަޒީކޮށް ރާއްޖެ ހިންގަން ކަނޑައެޅިއިރު، ގާނޫނު އަސާސީން ސާފުކޮށް ނުފެނުނު ނަމަވެސް، ލާމަރުކަޒީ އުސޫލުން ރާއްޖެ ތަރައްގީކޮށް ހިންގަން ޖެހޭނެ ގޮތެއްގެ ވާހަކަ ގާނޫނު އަސާސީން ނުދައްކާނެތޯ ސުވާލު އުފެދޭ. ސަބަބަކީ ލާމަރުކަޒީކޮށް ހިންގި ނަމަވެސް، ރާއްޖެ ތަރައްގީ ކުރެވެން ޖެހޭނީ ވަށާޖެހޭ ދުރު މުސްތަގުބަލަކަށް ޕްލޭންކޮށްފައިވާ ގައުމީ ދުރު ރާސްތާ ޕްލޭނަކުން. ނަމަވެސް އެވަރުވެސް ވެރިކަންކުރި މީހުންނަށް ފެނުނު ހެނެއް ހިޔެއްނުވޭ. ގައުމީ ޕްލޭނަކަށް ރާއްޖެ ތަރައްގީ ކުރަން ޖެހޭ ކަމަށް އެވެރިންނަށް އެއްބަސްވެފައިވާ ތަނެއްވެސް ފެނިފައެއްނުވޭ. އެއީވެސް ނަހަމަ ގޮތުގަ ދައުލަތުގެ ވަސީލަތްތައް ބޭނުންކުރަން ހުޅުވާލެވިފަ އޮތް ދޮރެއް. ގާނޫނު އަސާސީ ހެދިއިރު ދެއްކި ނުވަތަ ފެންމަތިކުރި އެންމެ ބޮޑު އެއް މައްސަލައަކީ، މާލެއަށް ބާރުތައް ޖަމާކޮށް، މާލެއަށް ސަލާން ޖަހަން މަޖުބޫރުކޮށްފަ އޮތް އޮތުން. އަދި ހުރިހާވެސް ބޭނުމަކަށް ވެފަ އޮތީ އެ ހާލަތު ބަދަލުކުރުން. އެކަމުގެ ފަރުވާޔަކަށް ބައެއް މީހުން ހިތާ ދެކޮޅަށް ނުވަތަ ދުނިޔެވީ ލަދަށް ނަމަވެސް، އެންމެ ފަހުން ލާމަރުކަޒީ އުސޫލުން ރާއްޖެ ހިންގަން ގާނޫނު އަސާސީގަ ކަނޑައެޅި. ލާމަރުކަޒީ އުސޫލުން ރާއްޖެ ހިންގުން ކަމަށް އެބުނާ ބުނުމުގެ މާނަޔަކީ، އޭރު ރާއްޖެ ހިންގި ހިންގުމުގަ ބުނާ ގޮތް ބަދަލުކޮށް، ރައީސަށް ލިބިފައިވާ ބާރުތަކުގެ ތެރެއިން އަތޮޅު ފެންވަރުގެ ކަންކަން ހިންގުމުގެ ބާރާ، އަތޮޅުގެ ކަންކަމާމެދު ގޮތްނިންމުމުގެ ބާރުތައް އަތޮޅު ފެންވަރަށް ބަދަލުކުރުން. އާ ގާނޫނު އަސާސީގެ ދަށުން ގައުމުގެ ކަންކަން ފެށި ނަމަވެސް، ގާނޫނު އަސާސީގަ ލިޔެފައިވާ މަފްހޫމަށް ރާއްޖެ ހިންގަން ހަވާލުވާ މީހާ ނުވަތަ މީހުން ޖާގައެއް ނުދޭ. ހުރިހާ ބާރަކާ ވަސީލަތްތައް ގެނެސް ޖަމާކުރީ ގައުމީ ފެންވަރުގަ ހިންގުމުގެ ފަށަލަ ތެރެއަށް. އެއީ މާލެ. ނަތީޖާއަކަށްވީ ރައީސްކަމާ ހަވާލުވާ މީހާ ހަމަ ބުއްދި ފިލައިގެން ދާވަރުގެ ވަސީލަތްތަކާ ގައުމެއް ފެނި އެއަށް ހިތްޖެހި އެ ދޫކުރަން ދެކޮޅު ހަދަން ފެށުން. އެ ވަސީލަތްތަކަށް އެންމެ ބޮޑު ރައްކާތެރިކަމެއް ލިބެނީ ރައީސްގެ ކޮންޓްރޯލްގެ ދަށުގަ ބަހައްޓައިގެން ކަމަށް ބުނެ ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވަން ފެށުން. ރައީސްގެ ކޮންޓްރޯލްގަ ބެހެއްޓުމުން ލިބޭ ރައްކާތެރިކަން ބޮޑުކަމަށް ބުނެ ރައްޔިތުން ގުބޯ ހައްދައިގެން ފެށިނަމަވެސް، 17 އަހަރު ދެއްކި ހަގީގަތަކީ މިހާރު އަމަލުކުރާ ގާނޫނު އަސާސީގެ ދަށުން ވެރިކަން ކުރި އެއްވެސް މީހަކަށް އެ ރައްކާތެރިކަން ރާއްޖޭގެ ވަސީލަތްތަކާ، ރާއްޖެއަށާ ދިވެހިންނަށް ހޯދައި ނުދެވިފަ އޮތުން. 5 އަހަރުގެ ވެރިކަމަކަށްފަހު މަގާމުން ދުރަށްދާން ޖެހޭ ހިސާބުން ފެންނަނީ އެ ވަސީލަތުގެ މުހިއްމުކަން އެމީހަކަށް ނެތްކަހަލަ މަންޒަރެއް. އެހެން ސިފަވަނީ މަގާމުގަ ހުރެގެން އެ ވަސީލަތްތަކަށް ލިބޭ މަންފާގެ މަގާމުގަ ނެތް ދުވަހަކުން ސީދާ ގޮތުގަ ލިބުމުގެ ފުރުސަތު ކުޑަވުމުން. އަނެއްކޮޅުން މަގާމުން ވަކިވެގެން ދާއިރު ތިމާ ފޮށި ބާރަށް ބަންނާނޭ ބުނާ އުސޫލުން މަގާމުގަ ނެތްދުވަހު އެ މުދަލާ ވަސީލަތްތައް ވާނީ އެހެން ބައެއްގެ އެއްޗަކަށް. އެހެންކަމުން އެހެން ބައެއްގެ އެއްޗަކުން ތިމާޔަށް ލިބޭ މަންފާ ކުޑަވާނެތާ؟ ތިމާގެ ގެޔާއި ތިމާގެ ރަށުގަ ހުންނަ ވަސީލަތްތައް ހުސްވެ ނެތިދާ ހިނދު ތިމާޔަށް އަސަރު ކުރާނެ. ނަމަވެސް ދުރު ތިބޭ ބަޔަކަށް އެ ވަސީލަތްތައް ނެތިގެން ދިޔުމުން އެވަރަށް އަސަރު ނުކޮށްފާނެ. އަތުގަ އޮތް އެއްޗެއް ގެއްލިގެން ނުވަތަ ހުސްވެގެން ދާ ވަގުތު ކުރެވޭ އިޙްސާސެއް އެއް އުސޫލަކުން އެހެން މީހެއްގެ ނުވަތަ އެހެން ތަނެއްގަ ހުރި އެއްޗެއް ހުސްވެގެން އުޅޭ ވަގުތު ތިމާޔަށް ކުރެވޭ އިޙްސާސް ކުޑަވެދާނެ. އެހެންކަމުން މިކަހަލަ މިސާލުތަކަށް ބަލާއިރު، ރައްޔިތުންގެ ވަސީލަތްތަކަށް ރައީސްކަން ކުރާ މީހާޔަށްވުރެ ރައްޔިތުން ދޭނެ ރައްކާތެރިކަން މާ ބޮޑުވާނެ. ސަބަބަކީ ރައްޔިތުން ތިބެންޖެހެނީ އެ ވަސީލަތްތައް ބޭނުންކޮށްގެން އެމީހުންނާ އެމީހުންގެ ދަރިންގެ ދަރިންނަށްޓަކާ އަންނަން އޮތް ޖީލުގަ ފައިދާޔަށް އެދި އެދި ކަމަށް ވާތީ. ވަސީލަތްތައް ބޭނުންކޮށް ރައްކާތެރިކަމާ މިޒަމާނުގެ ހިންގުމުގަ ރައްޔިތުންގެ ސީދާ ބައިވެރިވުން ބޮޑުކޮށް ބޭއްވުމަކީ ގައުމެއްގެ ދުޅަހެޔޮކަމަށް ކޮންމެހެންވެސް މުހިއްމު ބަދަލެއް. އެ ބަދަލު ގެނެސް ރާއްޖެ ލާމަރުކަޒީ ކުރުމުގެ ހަގީގަތުގަވެސް މުހިއްމު ބޭނުމެއް އޮންނާނެ. އެ ބޭނުން ފުދެމުން ދާ ވަރަކަށް މާލޭގަ ހުންނަ ރައީސަށް ބަރޯސާވުން ކުޑަވެ، ސިޔާސީ ވެރިންގެ ގޭދޮށުގަ މުގޯލިއަޅާ މީހުން މަދުވެ، ސަލާން ޖަހަން ޖެހޭ ރައްޔިތުންގެ އަދަދު މަދުވާނެ. ލާމަރުކަޒީކޮށް ހިންގަން ޖެހޭނެ ކަމަށް ބުނެފައިވާ ބުނުމަކީ ހުރިހާ މާނައެއްގަ ލާމަރުކަޒީކޮށް ހިންގުން. އެއީ ޒަމާންތަކެއް ވަންދެން ރާއްޖެ ހިންގި ގޮތް. ވަސީލަތެއްވެސް ވަނީ ލާމަރުކަޒީ ވެފަ. އެހެންކަމުން އެ އަތޮޅެއްގެ ބަޔަކު އެ އަތޮޅެއްގެ ވަސީލަތްތައް ވީހާ ގިނަ ދުވަހަކަށް ބޭނުންކުރެވޭނެ ގޮތް ހޯދޭނެ. ރައީސްކަމުގެ 5 އަހަރު ދައުރު ހަމަވުމުން އެމީހަކު މަގާމުން ދުރަށްދާ އުސޫލުން ރައްޔިތުންނެއް އެ ވަސީލަތަކާ ދުރަކަށް ނުދާނެ. އެ ވަސީލަތަކަށް ރައްކާތެރިކަން ދޭން ތިބޭނީ އެމީހުން. ދެވަނަ ފަށަލަ ހިންގަން ތިބޭނީވެސް އެ ފަށަލައިން އިންތިހާބު ކުރާ މީހާ ނުވަތަ މީހުން. އެއީ ހުރިހާ ގޮތަކަށް ބަލާއިރުވެސް ދެވަނަ ފަށަލައެއްގެ ހިންގުމުން ލިބޭނެ ވަރަށް ބޮޑު މަންފާއެއް. ހަމަ އެ ބީދައިން ރަށު ހިންގުމުގަ ކަށަވަރުކޮށްދޭނީ ރަށުގެ ވަސީލަތްތައް ރައްކާތެރިކަމާ ރަށު މީހުން އިންތިހާބު ކުރާ މީހުން ހިންގަން ތިބޭކަން. ތިން ފަށަލަޔަކަށް ހިންގުން ތަރުތީބުކޮށް، އަދި އެގޮތުގަ ހިންގަން ޖެހޭ ވަރަށް ބޮޑު ސަބަބެއްވެސް އެބައޮތް. ޒިންމާދާރު ކުރުމާ، ޖަވާބުދާރީ ކުރުވުން އެންމެ މަތީ ފެންވަރުގަ އެކަންކަން ކުރަން ޖާގަ ލިބޭނެތީ. ޒިންމާދާރު ކުރުމާ، ޖަވާބުދާރީ ކުރުވުން އިތުރުވެ، ހަރުދަނާވާ އަދި ހަރުދަނާ ވެފައިވާކަން ކަށަވަރުވެ، ވަސީލަތަށް ލިބޭ ރައްކާތެރިކަން ޔަގީންވެގެންދާނެ. ރައީސްގެ ނިންމުމެއްގެ ސަބަބުން ކިތަންމެ ކަންބޮޑުވުމެއް އޮތްނަމަވެސް، އޭނާ ޖަވާބުދާރީކޮށް ޒިންމާދާރު ކުރުވުމަކީ އުޑު ބޮލަށް ވެއްޓުން ފަދަ ބޮޑު ކަމަކަށް ވަނީ މާޒީން ދައްކާފަ. ނަމަވެސް، ރަށު ހިންގުމުގަ ޝާމިލުވާ މީހުންނާ އަތޮޅު ހިންގުމުގަ ޝާމިލުވާ މީހުންނަކީ ކޮންމެ ދުވަހު ކަހަލަ ގޮތަކަށް އެމީހުންގެ ހަގީގީ ވެރިން ކަމަށް، ރައްޔިތުން ކަމަށް ވާތީ، ރައްޔިތުންނާ ދިމާވާން ޖެހޭ އަދި ދިމާވާވެސް ބައެއް. އެހެންކަމުން ވަގުތުން ސުވާލުކޮށް އެކަންކަން ސާފު ކުރެވޭނެ. ނަމަވެސް، ގައުމުގެ ރައީސާ ބައްދަލުކުރުމަކީ ނާދިރު ކަމަކަށް ވަނީ ވެފަ. ވާނީވެސް އެހެންތާ؟ އެއީ ރައީސް ވިއްޔާ. އޭނާ އުޅޭނީ ވެރިރަށް މާލޭގަ. ވަށައިގެން އެތައް ބަޔަކު ތިބޭނެ. އޭނާޔާ ހަމަޔަށް ދެވުމަކީ ނުހަނު ދަތި އުނދަގޫ އަދި ބުރަ ކަމަކަށް ވާނެ. އެހެންކަމުން ގިނަ ބަޔަކާ ދިމާނުވެ އުޅުމުގެ ފުރުސަތު ރައީސަށް ވަރަށް ބޮޑަށް އެބަ ލިބޭ. ނަމަވެސް އޭނާ ނިންމުންތަކުގެ ސަބަބުން ލިބޭ ގެއްލުން ކުޑަނުވުމަކީ މަޖިލީހުގެ ކޮންޓްރޯލް ލިބުމާއެކު އެ އަޣުލަބިއްޔަތުން ބޭނުންކޮށްގެން ކަންކަން ކުރެވޭނެތީ. މިހެންވާ އެއް ސަބަބަކީ ގައުމީ ހިންގުމުގެ ފަށަލަޔާ ހަވާލުވުމަށްފަހު ރާއްޖެ ހިންގަން ކަނޑައަޅާފައިވާ އަސާސީ އޮނިގަނޑުގެ ކޮންމެ ދައުރެއް ވެރިމީހާ ބޭނުންހާ ގޮތަކަށް ފަސޭހައިން ބަދަލުކުރެވޭ ގޮތަށް އޮންނާތީ. އެހެންކަމުން ކޮންމެ ރައީސަކު ވެސް އުޅެނީ އަސާސީ އޮނިގަނޑު ބަދަލުކޮށް، ގައުމުގެ މުޅި ކޮންޓްރޯލް ރައީސްގެ އަތަށް ނަގަން. އެފަދަ ކަމެއް ކުރާއިރު ޑިމޮކްރެޓިކް ނިޒާމުގަ ބުނާ ހާމަކަމާ ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރުމެއްވެސް ނޯވޭ. މަޖިލިސް ކޮންޓްރޯލް ލިބިފައިވާ ކަމަށް ބުނެ މަޖިލީހުން ކަންކަން ނިންމޭނެ ކަމަށް ގާނޫނު އަސާސީގަ އޮތުމާއެކު، މަޖިލިސް ބޭނުންކޮށްގެން ކަންކަން ނިންމަނީ. ބޭނުންވާ ގޮތަކަށް ކަންކަން ނިންމާލާއިރު، މިއީ އިސްލާމީ ގައުމެއްކަމާ، އިސްލާމް ދީނުގައި ބުނެފައިވާ މަޝްވަރާ ކުރުމަށް ޖާގަ ދިނުމަކީ ކުރަންޖެހޭ ކަމެއް ކަމެއް ހަނދާނެއްވެސް ނުހުރޭ. އިސްލާމް ދީނުގައި ރަނގަޅު ހިންގުމެއްގައި މަޝްވަރާ ކުރަން ޖެހޭނީ ގިނަ މީހުންނާ، އެކަމެއްގެ ފަންނުވެރިންނާ، އިލްމުވެރިންނާ، ތަޖުރިބާކާރުންނާއެކު. ނަމަވެސް އެ ފުރުސަތުވެސް ނުދީ ގައުމު ހިންގުމުގެ މައި ފަށަލަ ހިންގަން ހުންނަ މީހާ ބޭނުން ގޮތަކަށް އެބަ ހަދާލާ. އެހެންކަމުން ގައުމަށް ލިބޭ މޮޅަށްވުރެ ހިންގަން ހަވާލުވެ ހުންނަ މީހާޔާ އޭނާޔަށް ބައިއަތު ހިފައިގެން އުޅޭ މީހުންނަށް ލިބޭ މަންފާ މާ ބޮޑުވޭ. ނަމަވެސް އެއީ ގައުމެއްގެ ގޮތުގައި ހިންގާ ތަނަކަށް ވާންޖެހޭ ގޮތެއް ނޫން. ދަސްކުރަންވީ ވަސީލަތްތައް އެންމެ ރައްކާތެރިކަމާއެކު ވީހާވެސް ދުރު ޖީލަކަށް ފޯރުކޮށްދެވޭނެ ގޮތެއް. ރައްޔިތުންނަށް މަންފާ ލިބޭނެ ގޮތެއް. ގައުމާ ރައްޔިތުންނަށް އުފާފާގަތިކަން އަންނާނެ ފަދަ ހަމައެއް. ހަވާލުވާ މީހާ ހަވާލުވާއިރު ރާއްޖޭގެ ހިންގުމުގައި އެކަށީގެންވާ އަސާސީ އޮނިގަނޑެއް އެންމެ 80 ވަރަކަށް މީހުންގެ ރުހުން ލިބިގެން ބަދަލުކޮށްލުމަކީ ގައުމަށް މަންފާ ލިބޭނެ ގޮތެއް ނޫން. ބަދަލު ކުރާނަމަ ފުޅާ ދާއިރާއެއްގައި ބަހުސްކޮށް ހާމަކަން ބޮޑުކޮށް ސައްލާއަކަށް ފަހު ރައްޔިތުންގެ އާބަހެއް ވޯޓަކުން ހޯދަން ޖެހޭނެ. ހުރިހާ ބާރެއް އެކަކެއްގެ އަތަށް ލިބުމަށްވުރެ ގިނަވެގެން އަތޮޅަށް ދޫކޮށް އެތަންތަނުން ތަރައްގީ ހޯދިދާނެ. އަތޮޅުން ކަންކަން ކުރާނެ ގޮތުގެ ސިޔާސަތުތައް އެކަށައެޅިދާނެ. އެ ސިޔާސަތުތައް ތަންފީޒުކުރުމަށް ސަރުކާރުތަކަށް އެހީތެރިވެވިދާނެ. އެމީހުން ޒިންމާދާރު ކުރެވިދާނެ. ރައީސް އުޅެންވީ ބަފަޔަކު އުޅޭ ގޮތަށް. ބޭނުންވާ ގޮތާ ވާންވީ ގޮތް ބުނެދީ، ލަފާދީ، އިރުޝާދު ދިނުން. އެހެން ގައުމުތަކުގެ މައްޗަށް ރާއްޖެ ގަދަވެވޭނެ ކަންކަން ހޯދާ، އެކަންކަން ތަންފީޒު ކުރަންވީ. ފަހަރެއްގައިވެސް ނެރުފައި ކަށިލުމާ، ބަށިކޯޓު އެޅުން ފަދަ ކަންކަމަށް ވަގުތު ނަގާނުލަންވީ. ރަށްރަށުގައި ހިންގާ ޖަމިއްޔާތަކުގެ ލެވެލްގައި ކަންކަން ދިވެހި ސަރުކާރުން ނުކުރާންވީ. އެއީ ސަރުކާރުގެ ގާނޫނީ ޒިންމާ ތިޔަ ހީކުރާ ވަރަށްވުރެ މާތްވެފައި މަތިވެރި.